藝術媠閣好，閣請解說兩句，我含你做參考。解說解說解文說字，好朋友，咱互相來研究。釋氏顯文內底講講，觀今宜鑑古，無古不成今。對過去的歷史，咱會當體會，會當思考未來的發展。毋才國政啊，佇咧講講讀台灣的漢詩，會當看見台灣的歷史。啊，對歷史內底，閣會當寫出新的詩句。啥物人？日本時代，中部彰化人稱呼做走雞仔仙，文學家賴和，伊讀林雅彤所寫的《台灣通史》，一站頭伊就寫一首詩，攏總寫十首，號做讀台灣通史十首。閣請今日招你研究其中一首詩句講：半壁江山一木枝，敢將三島控全事。如今海上論豪傑，只有英當奮血字。四句詩句咧描寫，無別人，正正就是延平郡王郭姓爺鄭成功。頭一句講半壁江山一木枝，靠伊這張大條佇咧支持明朝的半壁江山，規個明朝攏予清朝消滅了，敢若賰南明的皇帝綴鄭成功走路來到遮建設東寧王國，仝款繼續支持三四十冬。毋才賴和佇咧讚嘆講，敢若賰伊會當支持半壁的江山。啊，無別項原因，正正就是敢將三島控全事。鄭成功彼當陣的兵馬，毋若干焦佇咧台灣，另外閣有鎮守佇咧金門佮廈門。按呢攏總金門、廈門、台灣三島對抗半个朝廷就對啊。賴和，賴和的詩句閣來表達，表達伊的心聲。伊講：如今海上論豪傑，我台灣通史讀來到遮，我這本冊共掩起來、崁起來。我的目睭閉起來，我佇咧想，佇咧幻想講，如今佇咧海上沿海，敢有啥物英雄人物豪傑的？正正單獨敢若一个，只有英當奮血字。咱攏知，咱攏知影講，鄭成功的老爸鄭芝龍，伊所稱呼太師的鄭芝龍，就是因為和日本的女性兩个結親，才會生鄭成功這个後生。伊的老母啦，鄭成功的老母啦，日本人就對啊。毋才賴和詩句踮遮佇咧表達，講只有英當奮血字，無別人，所以正正這無咧表示另外其他的人哦，就是咧專門稱呼郭姓爺鄭成功哦。賴和，賴和身為一個詩人，伊這款詩句內底佇咧描寫，相信，相信毋是干焦佇咧看歷史爾，正正也是咧呼喚，佇咧發出心肝內感慨，感慨講今日敢有緣閣有大忝，今日咱這款的朝地，這款的處境，敢嘛閣有大樟樹會當支持半壁江山，總是歷史，歷史需要英雄人物，所以如今，如今這兩字就是講，古往今來海上英雄豪傑的人物，我欲讚嘆鄭成功，我嘛向望，向望講，敢仝款另外閣有一个英當奮血字來改變台灣的歷史。台灣文學的名作家賴和，伊無論小說佇咧當前艱苦人寫了真好，伊用漢詩佇咧回想台灣歷史，原來寫起予咱真感動啦。